햄 좋아합니다. 네. (4학년) 교육 왔습니다. 통일교육. 이쪽으로 네. 여기 타고 가시면 주차장 뒤에 아, 네, 알겠습니다. 네. 네. 내 차는 경차니까. 다시 가야겠죠. 우리 사장님 유튜브 나오신 것도 봤습니다, 제가. 저는 고기 안 먹어서 고기 올리지 말라고 했어요. 한국의 냉면보다는 조금은 다르지만 북한에서 먹던 맞아 평양에서 먹던 익숙한 맛. 북한은 가두 배추. 술 먹는 경쟁하면 나를 따라갈 사람 없을 것 같아. 너란 잔은 빼고. 제가 너란 잔을 못 먹어.
저 너무 빨리 먹은 거 아니에요? 팽이를 좋아합니다. 네. 이건 한치인데 내가 아, 낚시에서 잡고 아 정말요? 낚시는요. 오. 가족은 다 왔어요? 아니요 저 혼자. 맛있겠다. 이건 찍어잡으시고요. 아. 좀 보실까? 아니야. 끝나 나오는데 이제 강의 끝나지 않았어요. 그래서 네. 이만감 식당 가보자. 오, 아. 우리 같이 부부간이 같이 왔었어요. 네네네. 드시면 잘 살면 되죠. 사장님이 서비스 주신 한치. 오늘 국수 한 그릇 먹었는데 다 들어가. 회도 먹는 거야. 집으로 돌아갑시다. 아, 이 아저씨 뭐야? 차를 그렇게 대시면 안 되죠. 길에다가. 아, 진짜. 안내를 종료합니다. 자, 렌트카를 맡기고. Restore safely. 플라이강원에 탑승하신 것을 진심으로 환영합니다. 이 비행기는 양양까지 가는 플라이강원 504편입니다. 목적지인 양양까지 예정된 비행 시간은 이륙 후 1시간 5분입니다. 좋습니다. 우리 비행기는 곧 이륙하겠습니다. 여러분, 우리 비행기는 곧 착륙하겠습니다. 여러분, 우리 비행기는 양양국제공항에 도착했습니다. 글로벌 플랫폼 열린 미래 도시 양양에 오신 것을 환영합니다.